I cannot go away I cannot go away 그곳에서 이렇게 Go away 난 아직 그곳에 나랑 결혼해줄래 우리 헤어지자 우리 헤어쓰 랩랑 추운 해준 적 내가 내게 해줬던 게 뭐야 지금 이게 뭐야 너 뭐야 가놓고 네가 내게 사귀면서 해줬던 게 뭐야 엄청 빨라집니다 없잖아 좋다고 네가 미쳐 그러면서 지금 이게 뭐야 다 뭐야 나는 랩을 할 줄 몰라 근데 하고 있어 이 안에 외계인이 딸을 위해서 예 이 안에 외계인이 딸을 위해서 가능성이 있어 불러줄게 베이비걸 불러줄게 베이비걸 넌 나를 죽인 널 나보다 못한다고 이런 날 죽인 널 이거 가사다 네가 발라드 원한다면 네가 R&B 원한 아니 R&B도 R&B도 합정어잖아 멤버 중에 지금 래퍼가 많네요 우리 소문이 MC 소문이 MC 소문이 계속 래퍼 I see you 댄스를 원한다면 네가 발라드 원한다면 내 발라드 원한다면 불러줄게 베이비걸 나보다 못한다고 이런 날 죽인 널 아 네 MC 문이 근데 그 발라드 말고 들어가기 들어갈 영어 단어가 뭐 있을까 네가 발라드 원한다면 네가 발라드 원한다면 네가 발라드 원한다면 노래 그래 MC 문의 풀풀 풀풀 그럼 그 자수가 안 맞잖아 안 맞죠 네 네가 치란 걸 원한다면 내가 치 네가 매니아 나왔습니다 네가 매니아 MC 문의는 좀 세요 그 정도면 거의 보셔야 분명히 취하다 좋아한다면 이렇게 들었거든요 취해도? 그럼 취한 네가 원한다면 취한 걸 네가 원한다면 취한 걸 네가 원한다면 그러니까 네가는 어떻게 들어가니까 어쨌든 넣어주세요